꽁이야, 꽁지야. 꽁꽁 큐브. 안녕, 친구들. 날씨도 좋고 기분 최고야. 이럴 땐 멍푸치노 한 잔 어때? 여친이 있다면 거품 뽀뽀라도 해야 하는 건데 아쉽구만. 꽁꽁 큐브. 안녕하세요, 꽁아. 해지기 전 시간에 여유가 있던 날 아쉬운 마음에 집 근처 카페로 출동했어요. 웬걸 안 나왔으면 후회할 뻔했지 뭐예요. 날이 너무 예뻐서 1분 1초가 아까운 그런 날 있잖아요. 좀 덥긴 했지만 넘나도 신난 꽁브로와 이 시간 함께 즐겨주세요. 집 근처긴 하지만 바쁜 탓에 가오푼떼에 한번 와보고 몇 달 만에 들러봤는데 가오푼떼랑은 다르게 예쁘게 단장해서 볼거리도 많고 운동장도 넓어서 꽁브로도 더더 신나게 보내고 왔어요. 어머, 거기서 뭐해? 후딱 언능 어서 빤낭 나오라고. 엄마, 열라 재밌어. 오늘 다 부셔버리겠어. 이스멜, 지야, 욕구를 자극하는구만. 나 김꽁지, 오늘 이곳을 내 시야로 다 적시겠어. 말리지 마숑. 야, 오바 좀 하지마, 김꽁지. 꽁지, 엄마한테 오세요. 그 이뻐라 꽁지야. 꽁지 빨리 엄마한테 와야지. 어디가 꽁이야, 엄마한테 와. 우와, 기다리던 음료가 나왔어. 커피도 음료도 케이크도 엄마 거. 멍푸치노는 그래, 꽁브로 너희한테 양보해줄게. 너무 예쁜 멍푸치노. 먹긴 아깝지만 그래, 얼른 먹자. 내 견생, 이렇게 맛있는 물은 처음이야. 흉아, 그게 물이냐? 커피거든. 내 취향은 아니니까 양보해줄게. 주라 해도 안 줄 거거든? 네 건 없어, 자식아. 다 나 김꽁이 거라고. 알아듣냐? 아주 심보가 고약하구만. 다 처먹던지. 난 노릴 거다, 뭐. 세상이 다 내 거 같아. 꽁지 너무 행복해. 엄마 여기 조용하니까 안 창피해. 노래 한 곡 뽑아 보시던가. 오, 꽁지 괜찮겠어? 엄마 노래 한 곡 해도 돼? 나를 사랑으로 채워주네요. 나를 행복하게 만들어줘요. 그대만이 내게 행복인가요? 나에겐 그대뿐이에요. 이것은 엄마가 꽁지를 향한 마음을 한번 노래로 표현해 본 거야. 어때, 어때, 어때? 어떠냐니? 말이야, 방귀야. 물어볼 걸 물어봐. 부끄러우면 꽁지 몫인가 싶어. 언제 철들 거야, 엄마? 아니, 지가 부르려놓고 지랄이야. 진짜 짜증나, 김꽁지. 됐고, 말랑 흉한테도 노래 불러줘. 질투의 화신 꽁이 흉. 그럼 그래 볼까? 아이, 김꽁이 어디 가셨나? 그대 없이 난 살 수 없어요. 힘들고 아파도 괜찮아요. 널 향한 사랑은 멈추질 않아요. 세상이 끝나도 변하지 않아요, 내 사랑. 김꽁지, 왜 이런 일을 벌인 거냐고.
어묵 노래 안 들은 기사입니다. 네, 고맙. 어쩔 거냐고, 어묵. 흉아, 난 듣기 좋기만 하던데. 구라치지 마, 이 자식아. 간식 먹으려고. 어묵한테 샤바샤바 하지 마라고. 죽빵 날려줄 거야. 일단 네가 알바비 가지고 켜서 내가 일하는 중이니까 찌그러져 있도록. 떨이여 떨이, 삽니다 싸요. 그렇게 하면 팔리겠냐고. 그럼 어쩌라고. 이모 삼촌, 이거 하나만 사주시면 안 돼요? 꽁지, 배가 고파서 그래요. 이 정도는 해야지. 야야, 이제 좀 엄마 노래 적응할 때 되지 않았냐? 와, 여기 혼자 와도 이렇게 앉을 수 있는 공간이 있구나. 너무 좋다. 엄마, 흉아랑 둘이 뭐 했어? 나 몰래 간식 먹은 건 아니지? 왜 거기서 나와? 야, 너 때문에 알바 대타 끼고 온 거잖아? 안 되겠다. 너 좀 맞자. 뒤뜰로 나와. 치사하게 그까이 거 가지고 왜 이래? 이제 쉬면서 놀아. 진짜 동생이라 참아주는 거야. 일단 배고프니까 엄마한테 잘 보이게 친한 척해. 꽁꽁지, 너네 오늘따라 왜 이렇게 친해 보여? 둘이 무슨 일 있었어? 꽁지, 간식 먹고 싶어서. 그런 거 티내지 말자. 어묵 눈치가 아주 초스피드라고. 당연하지, 흉아 나 잘해. 이 녀석들 수상한데? 뭐지? 간식 먹고 싶어서 그래? 그럼 5분만 더 놀고 집에 가서 간식 먹을까? 어묵 진짜냐? 웬일이야? 5분 더 놀 거 뭐 있어? 얼른 가자고. 집에 가면 꼬기랑 꼬기랑 또 꼬기 주는 거야. 아싸뷰. 엄마 꽁지 생각에는 행복은 지금인 것 같아요. 일단 똥 누고 배 비우고 가야겠어요. 많이 먹어야 하니까요. 그래, 즐겁게 놀았으면 이제 집에 가자. 시청해주셔서 감사합니다. 감사합니다. 재미있게 보셨거나 재미없게 보셨으면 구독, 좋아요로 응원해주세요. 꽁꽁 큐브.